도라지. 이렇게 먹으면 폐가 살아난다. 기침, 가래, 뚝. 먼저 구독과 좋아요를 눌러주세요. 기침, 가래 때문에 고생하시죠? 지금 당장 이것을 드세요. 도라지의 핵심 효능 3가지. 첫째, 가래, 기침, 박살. 사포닌이 기관지 점액을 뿜뿜. 가래를 물기에서 배출. 둘째, 염증 진압. 인후염, 편도선염, 염증을 싹 잡아줌. 셋째, 면역력 슈퍼 부스터. 환절기 감기 걱정 끝. 도라지와 찰떡 궁합. 하나, 때, 기관지 투톱. 배의 진정 효과가 도라지 효능 극대화. 둘, 꿀. 쓴맛은 줄이고 항염 효과. 도라지청, 도라지차로 최고. 셋, 소고기. 쓴맛이 싫다면 소고기와 함께. 풍미도 살리고 영양도 챙김. 독이 되는 최악의 조합. 하나, 돼지고기는 함께 먹으면 도라지에 좋은 영양성분 흡수 방해. 둘, 꿀은 사포닌 효과가 떨어진다는 연구 결과가 있어요. 따로 드세요. 꿀팁. 도라지를 끓일 때 나오는 거품은 버리지 마세요. 그게 바로 좋은 사포닌 성분. 껍질째 먹으면 효능이 더 강하다는 사실. 오늘부터 도라지 챙겨 드시고 환절기 건강 지키세요.